P5이 위와 폐병을 치료하고 열에 의해 생긴 가래를 풀어주며 구토와 갈증, 기침을 없애준다고 체내의 독소 배출과 면역력 향상에도 도움이 됩니다. 우리가 이 물을 많이 마시라고 환자분들한테 많이 말씀드리면 사실 물을 2리터씩 마시기 좀 힘들다고 하시는 분들이 많거든요. 예. 물 대신 뭔가 폐암 예방에 도움이 될 수 있는 좋은 차가 있으면 소개 좀 해주십시오. 폐 건강에 좋은 약차 첫 번째는 어성초차입니다. 어성초라는 이름은 잎에서 고기 비린내가 난다 하여 붙여졌는데요. 잎을 비벼서 부수면 생선 비린내가 나고 맛은 맵고 성질은 약간 찹니다. 폐렴, 기관지염, 결핵, 장염 등을 다스리고 면역력을 길러주며 염증을 완화합니다. 몸속에 쌓인 독소를 해독하는 작용도 있어 여드름 등 피부질환이나 새집증후군에도 좋은 약차입니다. 다음 약차는 귤피차인데요. 조선시대 왕들이 즐겨 마셨을 정도로 귤 껍질은 다양한 효능이 있는데요. 특히 알맹이에 비해 귤 껍질에는 비타민C가 4배, 비타민 P는 무려 40배 내지 60배가량 많이 함유되어 피로회복과 면역력의 증진, 염증 완화 효과가 뛰어납니다. 또한 폐호흡기 증상을 완화해 가래를 삭이고 기침을 줄이며 감기를 예방합니다. 마지막에 소개해드릴 약차는 비파 잎차입니다. 예로부터 비파나무가 있는 집에는 환자가 없다고 할 정도로 약효가 뛰어나다고 알려져 있는데요. 비파잎은 면역력 증진을 돕는 항산화 성분인 카로티노이드를 함유하고 있어 가래와 기침을 완화해 천식, 기관지염, 폐렴 등 호흡기 관련 질환에 좋고 피로회복과 식욕 증진에도 도움이 됩니다. 특히 비파잎은 찬 성질을 가지고 있어 폐와 위에 생긴 열을 내려주는 효능이 있는데요. 본초 강목에서도 비파잎이 위와 폐병을 치료하고 열에 의해 생긴 가래를 풀어주며 구토와 갈증, 기침을 없애준다고 기록하고 있습니다. 네, 폐에 좋은 약차 많이 드시고 폐암 환자분들 건강 찾으셨으면 좋겠고요. 폐암을 유발하는 특별히 나쁜 습관이 있다면 좀 알려주십시오. 주방에 조리할 때 환기는 필수입니다. 요즘은 여성 폐암 환자가 급증하고 있는 추세인데요. 놀랍게도 여성 폐암 환자 중 87.6%가 흡연을 하지 않았다고 합니다. 흡연이 치명적이겠지만 다른 요인도 충분히 존재하는 것을 알 수 있죠. 그중 주방에서 조리할 때 환기시키지 않거나 레인지 후드를 켜지 않으면 최대 5,800까지 폐암 위험을 높일 수 있다는데요. 특히 튀기거나 부침 요리 같이 기름을 사용할 때 반드시 환기시켜야 하고 레인지 후드는 조리 중에 켜지 않고 조리 시간 5분 전에 미리 켜두는 것이 좋습니다. 음주는 대표적인 발암물질입니다. 때문에 폐 건강을 위해 금주는 필수인데요. 술을 하루 3잔 이상 마시는 경우에는 폐암 발병 위험이 30% 증가하는 만큼 술을 되도록 멀리하고 폐 청소에 좋은 차를 가까이 하는 습관을 들이는 것이 좋습니다. 네, 폐청소 중요하죠. 폐암을 예방하는 또 다른 생활 속 관리법이나 꿀팁 같은 게 있다면 알려주십시오. 첫째는 금연하시고 남의 피우는 담배 연기도 피하십시오. 흡연은 폐암뿐만 아니라 전체 암 사망자 중에 가장 큰 원인입니다. 금연을 하면 10년 후에는 폐암 발병률이 반으로 줄고 15년 후에는 6분의 1로 줄기 때문에 내 몸은 물론 주변 사람들에게 해악을 끼치는 담배는 무조건 끊으셔야 합니다. 둘째는 환경 및 스트레스 관리도 중요합니다. 폐암을 예방하려면 실내 공기를 깨끗하게 유지하기 위해 자주 환기하고 공기청정기를 가동하면 도움이 되는데요. 특히 미세먼지나 라돈, 성면, 주방 내 유해가스와 같은 발암물질에 노출되지 않도록 주의하시고 대기의 질이 나쁠 때는 마스크를 착용합니다.
특히 직업상 분진이나 유해물질에 자주 노출되는 분이라면 폐암이 오기 전에 미리미리 폐를 깨끗이 청소하여 암을 예방하는 자세가 필요합니다. 외부 환경관리 못지않게 내부 스트레스 관리도 중요합니다. 스트레스는 흡연, 음주만큼이나 암 발생에 영향을 끼칩니다. 지속적인 스트레스는 면역계를 손상시키고 면역세포의 수와 활동을 저해하여 폐암은 물론 모든 암의 원인이 되므로 건강한 취미활동이나 자신에게 맞는 운동, 긍정적인 사고와 범사에 감사하는 마음으로 스트레스를 그때그때 풀도록 합니다. 셋째는 과로와 무리한 생활 방식을 피하십시오. 인간은 주어진 능력의 한계를 넘었을 때 면역력이 약해지고 질병에 쉽게 노출됩니다. 과로와 심적 고통, 지나친 음주나 약물 의존처럼 한계치를 넘어선 생활 방식은 폐열과 독소를 쌓아 건강을 좀 먹고 암을 유발합니다. 피곤하면 충분히 쉬어주고 자연 치유력을 살리는 규칙적인 생활 습관과 숙면, 건강한 신체활동으로 교감신경과 부교감신경의 균형을 유지하여 양생에 힘쓰십시오. 넷째는 하루에 30분 이상 유산소 운동으로 림프순환을 촉진하십시오. 공기가 맑은 곳에서 일주일에 5회 이상 하루에 적어도 30분 이상 걷거나 뛰는 등 유산소 운동을 하면 적정 체중이 유지되고 혈관 건강과 림프순환을 촉진하여 체력과 면역력이 향상되면서 암 발생 위험도 크게 감소합니다. 운동할 때는 가급적 편안한 옷차림으로 즐겁게 하시고 물을 충분히 마시는 것이 좋고 운동 전후에는 가벼운 스트레칭으로 몸을 이완시켜줍니다. 네, 지금까지 서효석 원장님 모시고 폐암의 예방과 치료에 대해서 알아보았는데요. 지난 시간에 했던 비염, 천식, 오늘 폐암까지 여러 가지 음식이나 약차 또 생활 수칙 잘 지키셔서 건강한 모습으로 오래오래 사시기를 기원드립니다. 서효석 원장님 감사드립니다. 네, 감사합니다. 예. 마지막으로 우리 김순열 TV 구독자분들한테 인사 말씀 한마디만 해주십시오. 예. 우리 김순열 한의사님의 구독자가 이렇게 많으신 걸 보고 저는 깜짝 놀랐습니다. 우리 열정적으로 한의계 유튜브로서 또 새로운 경지를 개척하고 계신 김순열 원장님 적극 응원합니다. 여러분 응원해 주십시오. 감사합니다. 네, 고맙습니다. 고맙습니다. 예.